สวัสดีค่ะท่านผู้ชมที่เคารพ มื้อนี้ทองมีสามดาวสิพาท่านผู้ชม เดินทางไปหาคุณแม่เรียน ประจำงวดวันที่ 16 ตุลาคม พ.ศ. 2565 คุณแม่เรียนฝันดีค่ะท่านผู้ชม ฝันเห็นบ้านที่คุณแม่เรียนไปเฮ็ดงานอยู่กรุงเทพฯ คนมาหลายแฮงค่ะท่านผู้ชม มาบ้านหลายหลาย จะมาลาดปูนทางเข้าบ้านให้คุณแม่เรียน เฮ็ดให้คุณแม่เรียนใช้ได้เวลาหลายปี คุณแม่เรียนมั่นใจค่ะท่านผู้ชม มั่นใจว่าบ้านเลขที่ต้องมาแท้แน่นอน แล้วก็ผีนาจะบอกเลขตัวเก่าหรือเลขตัวใหม่ เลขจะคงยังอยู่ตัวเก่าหรือจะเปลี่ยนแปลง ก็ไปฟังกับคุณแม่เรียนพร้อมๆ กันค่ะ ก็อย่าลืมกดติดตาม กดไลค์ กดแชร์ กดกระดิ่ง ให้ทองมีสามดาวนำเด้อค่ะ ก็ไปรับชมรับฟังกับคุณแม่เรียนพร้อมๆ กันเลยค่ะ แม่เรียนสวัสดีครับ จ้า สวัสดีจ้า โอ้ เป็นจั่งใดเนาะครับคุณแม่ โค้งสุดท้ายแล้วครับคุณแม่ มีตัวเลขเพิ่มเติมบ่หรือจั่งใด หรือฝันจั่งใดบ่ครับ มีอยู่ ก็ว่าฝันอยู่นั่นล่ะนี่ ฝันว่าจั่งใดเนาะครับ เว้าสู่เอฟซีฟังหน่อยครับ ฝันว่าอันนั้นมีคนมาบ้านหลายหลาย มีคนมาบ้าน นี่มีคนมาบ้านอยู่กรุงเทพฯ นี่ บ้านอยู่กรุงเทพฯ บ่ครับ บ่แม่นอยู่ภาคอีสานบ่ บ่ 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 โอ้ ครับ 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 เอา หมู่ เว้าต่อ หมู่พวกนั่นล่ะ เพิ่นพากันมาแซวๆ ครับ เพิ่นพากันมานี่นี่ ครับ มาเล่น ครับ พากันมาเล่นนำ ครับ บัดนี้เพิ่นมาเห็นอันนั้น ทางมันเข้าบ้านมันบ่ดี เพิ่นก็เอาอันนั้น เอาปูนเอาหยังมาลาดเข้าบ้านให้ดีๆ เพิ่นว่า ครับ ทางมันบ่ดี เพิ่นว่าทางเข้านี่มัน ครับ มันเป็นหลุมเป็นบ่อ เพิ่นก็เลยเอาหยังมาลาดให้ ครับ โอ้ คือมาดีแท้น้อว่า เพิ่นพากันมาเต็มอยู่ ครับ ทางเข้าหนึ่งนั่นเพิ่นลาดให้คนอยู่นี่ล่ะ เจ้านั่นเพิ่นว่าจั่งซี้ พุ้นละเพิ่นว่าจั่งซี้ ฮอด 30 พุ้นละเพิ่นว่า อยู่ได้ฮอด 30 พุ้นเพิ่นว่า ว้าย มันสิ 30 มาบ่ล่ะ เออ ครับ เอาเว้าต่อครับแม่เรียน อยู่ได้ฮอด 30 พุ้นเพิ่นว่า ครับ เอ้า อีหยังน้อ 30 อยู่ได้ฮอด 30 ปีพุ้นอยู่นี่เพิ่นว่า อันนั้นลาดให้แล้วเพิ่นว่า อยู่ได้ฮอด 30 ปีเพิ่นว่า ครับ ความทนทาน ก็เลยว่าคนมาหลายนะ ก็เลยตื่นขึ้นก็เลยโทรไปถามเจ้าของบ้านเพิ่นว่า บ้านเลขที่เท่าใดวะ หม่องบ้านเช่า 674 เพิ่นว่า บ้านเช่าอยู่กรุงเทพฯ นั่นบ่ครับ แม่นอยู่ บ้านเช่าอยู่กรุงเทพฯ นี่ บ้านเลขที่ตัวใดก็ครับ 674 674 674 เนาะ เออ 674 ครับ ฝันมื้อใดคุณแม่เรียน ฝันเมื่อคืนนี่ ฝันเมื่อคืน โอ้ ครับ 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 อันนี้เป็น บ้านเช่านี่ว่าคนมาหลายหลาย ว่าย่านมันออกในบ้านเลขที่นะ ครับ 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 บ้านเลขที่ก็ 674 674 ครับ แล้วผีนาบ่มาเข้าฝันบ่ มื้อสุดท้าย โค้งสุดท้าย บ่ บ่ มิดจัดเลย เออ ฝันอันนั้น เห็นแต่คนมานี่ละหลาย หั้นมีตั้งแต่พวกอยู่ในกรุงเทพฯ นี่ล่ะ บ่มีคนบ้านนอกมานะ โอ้ ครับ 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 บ่มี พวกหมู่พวกนั่นล่ะ เพิ่นมาแซวเต็มอยู่ ครับ โอ้ย ครับผม บาดนี้เลขตัวเลขอันผีนามาบอกนี่ ยังเป็นตัวเก่าอยู่บ่แม่เรียน เลขตัวผีนามาบอกนี่ก็ 513 ครับ แม่นอยู่ครับ กับ 11 เออ 513 กับ 11 เพิ่มเติมขึ้นมาก็คือ 674 เนาะ 674 กับเพิ่นว่าสิอยู่ได้ 30 ปี ย่านเพิ่นบอกในๆ นะ ย่านมันออก 30 อ๋อ ครับ ครับ ก็กันไว้นำครับผม ได้ครับผม แม่น ก็เลยซื้อกันไว้นำแน่ ครับ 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 ได้ครับแม่เรียน จ้ะ จ้ะ โอ้ 30 30 674 ผีนามาบอก 513 กับ 11 เนาะ แม่น เพิ่มเติมขึ้นมาอย่างละหางครับ อ้าว บาดนี้ เอฟซีเพิ่นก็ถามหาแม่เรียนคือเก่าล่ะครับผม เพราะมันเป็นโค้งสุดท้ายเนาะครับเนาะ เออ มันก็มีอันนั้น มันมีสี่ปองหนึ่งตัวเลข แม่นๆ บ่หลายดอก ครับ สี่ปองสี่ขุม สี่หาง แม่น ก็ได้ครับผม นี่ล่ะแม่เรียน บาดนี้ เด็กนงเด็กน้อยบ่มาหา ก็บ่ฝันเกี่ยวหยังเลย บ่ บ่ ผู้ชายร่างใหญ่สูงล่ำก็บ่ฝัน เออ บ่ทันฝัน ครับ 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 ยังบ่ทันฝันหยังเลยเนาะ เออ ก็ฝันแต่นี่แหละ ฝันแต่ตัวนี้แหละ เมื่อคืนนี่ ทะเบียนรถทะเบียนหยังก็บ่ฝันเกี่ยว บ่งูเกี่ยวเลย บ่ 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 บ่ทัน บ่ฝัน ครับ ครับ บ่ฝัน ฝันเห็นว่าแต่คนมาหลายหลาย เมื่อคืนนี่มาอยู่นี่ล่ะ เพิ่นก็มาลาดทางเข้าให้ ครับ เฮ็ดให้อยู่ดีๆ เพิ่นว่า พุ้นล่ะ อยู่ได้ 30 ปีพุ้นล่ะ เพิ่นว่า ครับ 30 ปี ป๊าด ก็เลย เออ คนหลายแฮง เพิ่นย่างล่วงเข้ามาเลยได๋ ข้อย ครับ ย้านมันออกบ้านเลขที่นี่นะ ครับ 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 674 โอ้ ก็เป็นตัวเลขที่งามคือเก่าเนาะแม่เรียนเนาะ 674 เออ ระวัง 674 กับ 30 นั่นล่ะ ระหว่าง 674 กับ 513 นี่แม่เรียนว่าตัวใดคือกว่าหมู่ ก็บ่ฮู้คือกันแหละเนาะ ก็ว่าตัวนั้นก็ว่าคือ ตัวนี้ก็คือจั่งคือแน่ คนมาหลายหั้นนะ ครับ โอ้ ก็ฝันคนละเทื่อคือว่าเนาะ เออ เอาก็เอากันไว้ทั้งสองปองทั้งสองแผลเนาะ เออ ครับผม โอ้ย ขอบคุณแม่เรียนหลายๆ ครับ ขอบคุณครับแม่เรียน จ้า หวัดดีจ้า บ่มีหยังเพิ่มเติมอีกบ่ครับนี่ บ่ บ่มีใด โอ้ มีแค่นี้ล่ะ สั้นๆ ห้วนๆ เนาะครับแม่เรียนเนาะ ครับผม จ้า กราบขอบพระคุณแม่เรียนหลายๆ ครับ สวัสดีครับ จ้า จ้า หวัดดีจ้า ครับ แม่เรียน เนาะค่ะท่านผู้ชม แม่เรียนก็ฝันว่าคนมาบ้านหลายหลาย บ้านอยู่กรุงเทพฯ ที่แม่เรียนไปเฮ็ดงานเนาะค่ะเนาะ ฝันว่าคนมาหลายหลาย สิมาลาดปูนให้แม่เรียน แล้วก็ผีนาก็ยังเป็นเลขตัวเก่า แม่เรียนก็ยังว่าย้ำเลขตัวเก่า ผีนากับทะเบียนบ้านเลขที่สิเป็นเลขดีเด็ดตัวใด เดี๋ยวทองมีสามดาวก็สิจดใส่สมุดให้ท่านผู้ชมแคปหน้าจออีกครั้งหนึ่งเนาะค่ะเนาะ ก็อย่าลืมกดติดตาม กดไลค์ กดแชร์ กดกระดิ่ง ให้ทองมีสามดาวนำเด้อค่ะ ก็ไปรับชมตัวเลขกันเลยค่ะ นี่เนาะค่ะท่านผู้ชม เลขของคุณแม่เรียน คุณแม่เรียนก็ฝันเมื่อคืนนี่ค่ะท่านผู้ชม ฝันว่าเห็นคนมาบ้าน ที่อยู่คุณแม่เรียนอยู่กรุงเทพฯ นั่น มาหลายหลาย มาหาคุณแม่เรียน มาลาดยาง มาลาดปูนให้คุณแม่เรียน ลาดยางสิจะอยู่ได้ จะอยู่ได้อยู่นาน อยู่ได้ 30 ปี คุณแม่เรียนก็ตีเป็น 3030 เนาะค่ะท่านผู้ชม แล้วบ้านเลขที่ที่คุณแม่เรียนฝันเห็นก็บ้านเลขที่ 674 674 แล้วก็ผีนามาบอกคุณแม่เรียนก็ 513 513 แล้วก็ 11 11 ก็เอาไว้เป็นแนวทางเนาะค่ะเนาะ เลขที่คุณแม่เรียนฝันเห็นทะเบียนบ้านในกรุงเทพฯ ก็ 674 แล้วก็ 30 ผีนามาบอกก็ 513 11 ไว้เป็นแนวทางค่ะท่านผู้ชม แนวทางในการซื้อสลากกินแบ่งรัฐบาล ประจำงวดวันที่ 16 ตุลาคม พ.ศ. 2565 ค่ะ ก็โปรดใช้วิจารณญาณในการรับชมรับฟังค่ะ สำหรับคลิปนี้ทองมีสามดาวก็สิลาท่านผู้ชมไปก่อน เจอกันคลิปหน้าค่ะ ขอให้โชคๆ หมานๆ เฮงๆ รวยๆ ค่ะ สวัสดีค่ะ